ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်မြန်မာနဝကနေတင်ဆက်ပေးနေကြဖြစ်တဲ့ပရလောကနဲ့ဂမ္ယဇလန်တွေကိုတင်ဆက်ပေးဖို့ချိန်ကြရလို့လာပြန်ပါပြီရှင်ဒီကနေ့တင်ဆက်ပေးမှာကတော့စာရေးဆရာဇေယနာရမညာရေးသားထားတဲ့အောင်မြတ်တာနဲ့မနှန်းစောတိုင်းဆိုတဲ့ဇလန်လေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ရှင်ဒီဇလန်လေးကိုမတင်ဆက်ခင်မှာကျမတို့ရဲ့ channel လေးကပရလောကနဲ့ဂမ္ယဇလန်တွေကိုနေ့စဉ်တင်ဆက်ပေးနေတာဖြစ်လို့channel လေးကို subscribe နဲ့ like ပို့တောင်းဆိုချင်ပါတယ်ရှင်အသေးစိတ်တိုင်းသိရှိနိုင်ဖို့အတွက်လည်းဘေးကခန်းလောင်းလေးကိုနှိပ်ထားပေးကြပါဦးနော်မိုးလေးမီးဆိုတာနဲ့လဲတဲ့ဆင်းသူစင်တော်တဲ့ဝင်သူဝင်နဲ့တထေကွန်းရွာကလေးဟာခြောက်ကပ်လို့နေပါတယ်ရွာထဲမှာကျနေခဲ့တာဆိုလို့ကလေးတွေနဲ့တကြီးကြီးတွေပဲရှိပါတော့တယ်ဒါကတော့တထေကွန်းရွာလေးရဲ့ထုံးစံလို့ဖြစ်နေပါပြီကလေးတွေကတော့စော့မယ်စားမယ်အဲ့ဒီလောက်ပဲတွေးနေတတ်ပါတယ်ဒါပေမဲ့မနန်းစောလေးကတော့ဘယ်သူနဲ့မှမစော့ပဲနဲ့တယောက်သေးလူလူဖြစ်နေတာကတော့ထူးဆန်းနေပါတယ်သူများတွေလာခေါ်ရင်လည်းမကစားဘူးဆိုပြီးတော့မှအငြင်းနဲ့ခေါက်ခါတက်တယ်မနန်းစောကမွေးလာကလေးကနေအခုအသက်ရှင်နေတဲ့အထိစကားမပြောတတ်ဘူးဒါပေမဲ့သူအားတဲ့အချိန်ဆိုရင်တော့ရွာနောက်ကတောင်ကုန်းလေးဘက်ကိုစိုက်ချနေတတ်ပါတယ်မနန်းစောတို့မိမတွေကလည်းတနေ့လုံးမှာတနေ့စားပွားတွေမို့အလူတန်းဆိုတာလဲမရှိတဲ့လောက်ကိုရှားပါတယ်မနှန်းစောလေးကတော့သူ့အမေကိုအလူလှုပ်ချင်တဲ့ကြောင်းလက်ဟန်ချင်ဟန်နဲ့ပြောတော့အမေလှုပ်သူကသမီးရဲ့အမေတို့ကတနေ့လုံးမှာတနေ့စားရတာသမီးလေးလှုပ်ချင်တဲ့အလူကိုတော့လှုပ်ပြအောင်အမေတို့ကြိုးစားပေးမယ်နော်အဲ့ဒီကမနှန်းစောကအလူကိုသူ့မွေးနေ့မှာလှုပ်ချင်တဲ့ကြောင်းသူ့မွေးနေ့မရောက်ခင်မှာလဲအလူအတွက်လုပ်ဖို့လိုအပ်တဲ့ငွေကြေးတွေကိုသူ့ဖိုးကလာပေးမယ်ဆိုပြီးလက်ဟန်ချီဟန်နဲ့ပြောတော့မိမတွေကမယုံတဝက်ယုံတဝက်နဲ့မိမိရောရောနေလိုက်ကြပါတော့တယ်ဒီလိုနဲ့မနှန်းစောင်းမွေးနေ့ရောက်ဖို့နှစ်ရက်သာကြာမှာတော့တယ်ဖေကြီးရဲ့ဒီနေ့မှုကြီးနေတွေ့လို့တွေ့ညာတော်တယ်စောစောငွေရအောင်နော်မိမရဲ့ဒီနေ့မှုကြီးနေတိတ်မတွေ့ဘူးနော်စောစောသွားမှသူများထောက်အောင်မှာဒါဆိုလဲမနဲ့စောစောထထွားကြတာပေါ့ဒီလိုနဲ့မနဲ့ရောက်တော့လင်းမြားနှစ်ယောက်ထမင်းထုတ်ခုစီနဲ့တော်တယ်ဝင်ခဲ့လိုက်ကြတယ်တော်တယ်မရောက်ခင်ရွာနောက်တော့ကုန်းမကစေကြီးကိုပို့ချင်တာနဲ့လင်းမြားနှစ်ယောက်လည်းဖျားပေါ်ထက်လာခဲ့လိုက်တယ်ဖျားပေါ်ရောက်တော့ဟဲ့တော့ရင်းမြစ်တစ်ခုလုံးကြောက်တံဗရမားတွေပြည့်ပါလားထူးဆန်းလိုက်တာဒါကျောက်တုတ်ကိုသူတော်ကောင်းနဲ့ကောင်းတွေကမတာပဲဒါဆိုလဲပလိုင်းနေရွှေတွေထိတ်လိုက်ဘာလုပ်နေရလဲလင်မယားနှစ်ယောက်လဲပလိုင်းနေရွှေတွေကောက်ထည့်လိုက်တာနဲ့ရင်းမြစ်တစ်ခုလုံးကရွှေတွေကပျောက်ချင်းမလောက်ပျောက်သွားခဲ့တယ်ပလိုင်းနေမှာလဲခဲလုံးတွေဖြစ်ကုန်တယ်ဒါနဲ့မျက်လုံးမြင်ပါတယ်ထင်ပြီးကြည့်တော့လဲဘာမှမရှိအဲ့ဒါနဲ့ပဲဖျားပေါ်ကပြန်စင်းဖို့လုံနေတဲ့အချိန်မှာတော့ရင်းမြစ်ပေါ်မှာကြောက်တံဗရမားတွေကပြင်းပြီးမှပြည့်နေပြန်တယ်အဲ့လိုနဲ့ကောက်လိုက်ပျောက်သွားလိုက်နဲ့တော်လေးကလည်းကြာရောမိကြီးငါတို့ကိုစမ်းသပ်နေပြီထင်တယ်။တမီးလေးပြောတဲ့အလူလုံးဖို့အတွက်ငါတို့စိတ်ကိုစမ်းသပ်နေပြီထင်တယ်ကွ။အဲ့ဒီတော့စမ်းကြည့်အောင်။တော်ကလည်းဘလို့စမ်းပါလဲ။အခုငါတို့ရည်မှန်းချက်ကတမီးလေးအတွက်အလူလုံးပေးဖို့မဟုတ်လား။အဲ့ဒီအတွက်အလူတစ်ခုလုံးဖို့လုံလောက်တဲ့ပမာဏကိုပဲယူကြတာပေါ့လို့ပြောပြီးရင်းပြစ်အဆက်နောက်မှာကြာနေတဲ့ရွှေလက်ကောက်တခွင်းကိုယူလိုက်တယ်။ဟုတ်တော့ဒီတကရွှေအတိုင်းမရတယ်ထူးဆန်းလိုက်တာတော့သမီးလေးရဲ့ဖုံးကန်ထင်တယ်တော်ရဲ့လင်မယားနှစ်ယောက်လုံးဝမ်းသာပြီးတော့အင်ကိုအပြေးပြန်လာခဲ့တယ်ပြီးတော့ရလာတဲ့ရွှေလက်ကောက်ကိုထုခွဲရောက်ချပြီးသမီးလေးနာမည်နဲ့ရွာဦးချောင်းတည်ဆောက်တဲ့နေရာမှာလှူခဲ့ပြလိုက်တယ်အဲ့ဒီနေ့ကစပြီးတော့မနှန်းစောလေးဟာအငြင်းနဲ့လုံလုံပြုံးရွှင်နေပါရောဒီလိုနဲ့တရက်မှာတော့အဖေနဲ့အမေထပါအောင်သမီးနန်းစောပါဖေနဲ့အမေကိုတမီးလာခရော့တာပါတကယ်တော့တမီးကလူပြေကိုခဏအလဲလာပြီးကောင်းမှုကုသိုလ်လာလုပ်တာပါအမေအဖေတို့အမေတို့ကိုလည်းတမီးအမြဲတရိယာနေပါပါဖေနဲ့အမေတမီးသွားတော့မယ်နော်နောက်ဆုံးအနေနဲ့တမီးခရော့ခဲ့ပါတယ်အဖေနဲ့အမေတို့ကိုလည်းတမီးအမြဲတမ်းတရိယာနေပါပါကဲတမီးသွားတော့မယ်နော်မနှန်းစောလေးကအဲ့ဒီလိုပြောပြီးတော့လက်အုပ်လေးချီခရော့နေလေရဲ့လင်မယားနှစ်ယောက်လုံးလည်းအစိမ့်မိထားသလိုမျိုးဘာမှပြင်မပြောဘဲနဲ့တမီးလေးကိုစိုက်ကြည့်နေမိတယ်ဖေနဲ့အမေတမီးသွားတော့မယ်နော်
ต่ไม่หัวด้วยเจี๋ยแล้วเดี๋ยวเราเกิดอะไรซีดีเลยมาซีมีอมวยหน้าตาปูโจมีข้อมาเนาะต่ไม่รักใครไหมต่ไม่ต่ไม่ต่ไม่เจ้าจ้าบาดเจ็บอะไรไอ้แม่โซ่หรือแม่เนี่ยล่ะงาต่ไม่เลยงาต่ไม่รู้ว่าตัวจริงมีเนี่ยต่ไม่เลยต่ไม่เลยโซ่พิทาจีรอชิมาบอกแล้วแต่ไม่ไอ้พี่คนนี้ตัวเกวนลุงนี่เนี่ยมันน่าโซ่เลยด้วยอะไรอะไรทีลุงเนี่ยมันน่าโซ่อาตัวชาได้เฉยมาหรอแต่ยาลงกับอมวยในฐานะนี้ท่องนั่นนี่แล้วก็ทุรุเซนเซนจงเงียบเลยจะต้องดูชายด้วยตีต้องดูใจยังไม่สูบไปแม่ก็ลงดูตัวมีเล็กของเราไม่ว่าหน้าบ้านนี่เนี่ยไม่มีอะไรแก่บ้างทีลุงเนี่ยรับยิ่งรับกว่าไรเสียดีเลยมาตัวมีเล็กบอกสุดท้ายแก่ไปแม่ตัวมีเล็กก็คู่ที่มาด้วยกันยาวทีลุงเนี่ยตั้งยามาหรอเพียงแค่ไม่ตัวมีอะไรท่าจีบ้างเฮ้ตัวมีเลยมันน่าสูเลยปองใจอ่ะเขามาตัดสินขัดเด็กปัญหาไปช่วยอุยเอาท่านมาติ้งนี่เนี่ยเจ้าอินี่เลยสิเป็นกูชาตาเลยโอ้ยันเราเลยจะตั้มมีเลยไม่รู้สิลาเลยได้ป่ะเนาะว่าแต่เราจะตั้มมีเลยหรือเปล่าไปแล้วพักผ่อนลูกมันน่าสูเลยกันนักกูสูเลยเดี๋ยวปีรออเมย์เนี่ยตั้มมีเนี่ยกับว่าจริงชาหนีมาไปคุณเลยขนาดแบบเชียร์เราลากันได้ปะอเมโร่ด้วยยินดีรับการซาตาโปตมิบ่ายนับเจสิริเอ็นเองลาไปด่าบ้าทีเจ้าหนึ่งของเราไปดูกองมันมาเจ้าบ้านในน้อเมตมิโร่ด้วยอันนี้อยู่สิเลยทียูมูลีของปีเก้ฟ้าเมสโอบีเจ้าใครตอนแรกตมิโอจีเมจีบาปเจ้าด่าเลยก็ยังคนนี้อ่อนเนี่ยบาปเจ้าเลยตมิลีเลยตมิลีดูสิลาเลยเพจีเอโอ้ยูมูสูบีรอมาเอ็งเชื่อกับเพจีเราเชื่อว่ามายูเอ็นเด็ดลงกูด้วยเลยยาเลยตอนนี้เธอก็พูดจีไรต่อเจ้าตัวพลังงานที่กูด้วยเลยยาเลยทีลูกเนี่ยนั่นซาวรูมีตาสูเลยนี่จริงจริงฉันน่ารักเลยเอรีน่ามาหรอเดียวสกัดเดียวนานเลยแต่เธอคงอยู่หาใจรีมายันน่าตายชีเลยสุดเลยแต่เองอ่ะจะมาหูชิงกับเจ้าหน้าตาเลยทีลูกเนี่ยตายเสียลูกๆพาลูกๆรีกันเลยแต่เธอคงอยู่มาเจจริงเลยนี่จ้าเลยแต่ยามาหรอเพียงแค่ไหมถ้าบอกแต่ไม่รู้รถคอยเอาดอกไหมแต่ไม่รู้กูยิ้มบ้างเนาะเฮ้ยแต่ไม่พับเช็ดอะไรไม่รู้กูเปล่าบ้างแต่ไม่รู้ได้กูลาดูได้ใต้เสียหรือไงพวกกูพานาเลยไม่เอ๊ะแต่ไม่รู้เลยไล่ชาในใจเลยใต้ถึงข้าวพูดกันหนีไปไหมถ้าข้าแบบแต่ไม่เอ๊ะไม่รู้พาลูกไปยามเลยเฮ้ยไม่รู้แต่ไม่รู้พาลูกกูยิ้มไปยามเลยแต่ไม่เอ๊ะเฉยไม่เอาไหมแต่ไม่เปล่าไหมมันน่าจะดีกว่าโว้ยโยกให้เวลุงเงี้ยเนี่ยเอาแล้วจะเอาเงินอะไรไหมตัวเราแบบกูยินายไหมไม่คุณตั้มีกูเจนเนี่ยคนไหนไหมตั้มีตัวเราไหมเนาะไหมตั้มีตัวยี่ทุกข์ใครเอาไปในดูเร่เจ้าตัวตั้มีตายกูเลยตายเสียด้วยกันลาดูในวีเลยตั้มีกูโย่ตัวผู้ตายโชคผู้กูว่าพันหน้าเลยเด็กคุณแบบงูยูบินลาเปล่าตัวเลยไปรู้เรื่องใช่ไหมคุณเลยยังนี่ลางานนี่ไหมมันน่าใจเนาะยาวกว่าเสียลินยาวลาเมย์เด็กไอ้ลาตัวก็ยาวที่มาตัดจีบดูด่านในเอ็งหูเป็นแค่จบพี่ยาวไม่ปูโซบิโรมาสู้ดาวหนึ่งไหมทีลูกเนี่ยยาวนี้ก็สบายทุกพี่ยาวเฉยมาหรอกไม่ไหมที่มาเสียลิโรป้าลาบีเสียลิโรเอ็งมาจ้าบ่าวเสียลิโรลาเมย์สู้บีเอ็งไม่ปีลูกไอ้ลาตัวสาวนี่ละบ้าแค่ซาชิลูเลยสิทีลูกว่าเสียลิโรสู้บีที่เจ้ากงสิงห์เชื่อมยาไรดอกโอ้ละสัตว์ตัดใต้ตู้มาหรือเปล่าทำไมแม่ยูโรใส่มือกูวันเนี่ยเจ้าตัวอัตตาไหนของกูนี่ไม่มาไหมอภัสยาจีริกาเลยดีลูกพี่เอ็มยูกูแล้วไม่เคยจ้ามาบุ๊กแกลาเฮตะไคเซรีนอกกับตางูบอกว่าจะยาวยูโรก็รอเอ็มมาไม่หนีกันปะเจ้าดีมาเซพี่เอาหน้าทุ่งแกไปทีพี่เอาหน้ามันยิงตัวเองตู้อัจฉริยะมาเอาไปบุ๊กเจ้าตัวคุ้มยูบ่าวสูบีพี่เอาเซนบอกว่าพี่เอาหน้าจะตายก็ได้ทันในทุ่งกันเลยเด้แกตาไข่โคตรงงงจีสังยกเดียจีเนาะมีอุตมิที่เอาเป็นเลยเองนี่แหละปงใจแน่มาดูล่ะยกเดียจีเนาะดูเรนอเสียเอ๊ะไอ้รากามันน่าซ้อตายนะแม่มันน่าซ้อสุรากะฉันไม่ไหวมีอุตมิดูเว่ยกูมีอุตมิเนี่ยเป็นเลยเองนู่นมันมาทำมาฆ่าซาเลยฉันสบายจะที่ตัวเย่ตมิรอเว่ยกูมีอุตมิสิมาที่สาขาหน้าเรศว่าเจเดสนอสายสุดเลยสบายแต่ไม่หลบเจ็ดแต่มันน่าโซ่ฮะตู้ผีไปใส่ตัวยาวเลยกูตู้เดียวเลยสักแค่คนอยากไงเลย
เอรีเชิงมาเวอูมินจอกากูมีสิ่งกูรู้จักมาคุณชูคุณตาก็สิลูกเขยคุณชูคุณตาก็เลยตุลุงไม่ทราบว่ากูมีสิ่งกูตุลุงไม่ได้ยับเลยเอรีมาเวกูมีสิ่งกัดที่สาสูบิโรตุอูคังนกูตุกูรับเช็คเลยเอรีนับไปกูมีสิ่งนั้นสนิทเลยลุงมาทำยังกูและสะดุ้งตับเช็คจ่าเลยนั่นซอยพี่ก้าโรตุป้าเนี่ยพี่สิเลวตุลุยงลุยเนี่ยนั่นซอสิเลวไปยิ่งตุกูรับตัดเด็กเลยเอรีนับมันนั่นซอเลยจะซื้อเนี่ยแต่งชาวยิ่งดีตัวที่กูอยากเอากระตังกูมาป้องคนยิ่งเนี่ยตุพี่สิเลวเสียเสียไปแล้วมาแต่เนี่ยฉันว่ากูชอบลากเลยเสียก็ไปรูปเจ็บที่ที่เจ้าหนูตีอะไรฮะแล้วก็กินซาเรจังหากองที่เราบอกแต่ขยะไปรูปตีเลยสุรากรอจะนี่มันมีคนตีลายมาบ้างแกจะขาดเรื่องนี้เช่าละตังงูบอกกูเราอยากเราไปอยู่ละแกแต่ขยะที่ใช่มาเรามีอกุญญ์กุลเลยฮ่าฮ่ามาเยอะจะแม่กัดท้ายเลยมาเตะท้ายเลยกระโดดไปด้วยละไอ้หนึ่งกระโดดไปก็เยอะจะแม่เพียงกันเท่าไรจะน่ากลัวนั้นสรุปเสร็จแล้วเลยฮ่าเสียตัวมันรู้เรื่องยากที่แบบเนี้ยเช่นแม่ก็เดินยาวไปจนเราขังจริงในบ้านไหมจนเราลูกอ่ะส่งกูไปตีอะไรในไปจงเก็บบูดาบยาคุกอ่ะรู้เรื่องเนี้ยสุดรอบใช่ป่ะมั้งโย่ตาขายมึงอ่ะตีจังมาแล้วกว่ามึงดีรู้เรื่องนี้กูมาตายในข้าวเป็นตัวอะไรจริงตาตาหน้าตัวแต่มุมเป็นไหนเลยยันนารุส่งช่วยอะไรไปงาก็ลูกอีกสาวกูเราไม่รู้ลูกมีอะไรกว่าถ้าจะไม่หมดลูกใครนะเอรีเชยมาไปเป็นผิวทาร์เรลูจิกาเยสมัยก่อนที่การเนี่ยเจริญเติบโตเช่นเนี่ยมีพี่มองคุณชายนี่ว่าอะไรเอรีน่างูยุติเนี่ยอาตานาขันตานี่น่าจะชอบโอเฮตานี่ก็ตักขันอาตานาจานี่มีเลยจิโร่เนี่ยตู้เจ๊เจงเคยได้ตั้งมาท่าอาโกสุจิบิจิไรดอกก็เลยลุงเอลุยเอไม่มาเยาจ้าอาลงสุจิบังอยากนั่งเสียหลับใช่ไหมชิมาเวนรับยาตัวขันนายาไปดอกตู้รู้ยาชีสมาดอกสมิงผิวผิวพูดเดียวกับทุ่งเท่าและชินีรักก็ด้วยเลยอะไรเอรีเชยมาเวใต้เสียลูกตัวกับพูดจีใต้ตัวก็ไม่พูดได้บุล่ะมาลูกบ้านในเสียเย่ถ้าเกิดน้องผู้ไม่พิการลุ่มลุ่มชิสุท่าละบ้าเสียลูกลูกจีนน้องเนี่ยจีนน้องอยู่ตัวบ้ามีอาวุธเฮ่มีอาวุธภาษาไทยย่อมในเรื่องอัตราลงมือลดทำมาขนาดบุที่เล่าเปลี่ยนมีอะไรไม่เงยท่าเรียนท่าจีนเอาท่านจีนนี่บอกว่าเอรีลูกเปลี่ยนไปหรอเงยตาดีก็จีลุงนั่นจะช่างใจนี่เลยเงยตาดีก็เลยงูโอ้เฮ้บิโรมาพูดอกุญญ์ดาวนี่เลยเอรีเชยมาเว้ยตีเยอะดีเท่ากันดีถ้าสงที่อยากพี่ลานี่เลยแต่เจ้าแต่เสียงเนี่ยปังปาริกายกเดียจังหน้าน้ำเชิดตัวเลยบิโรโฮมาลูลูลูเที่ยงจ้าจ้ะสิบปีอาลงเตะหัวเลยไหมแต่เสียงเย่เอ็งจะเจ้าอดแต่เจ้ายกยกเตะเตะพี่กูเนี่ยทำยังไงน้าเจ้าตัวกันบ้าไปแต่ขยันกันเจ้าดีจังก็เราพยายามเปลี่ยนใจกูมีไอ้ที่เชยมาเป็นงั้นไม่ต้องรบมาตัวเลยงั้นเราก็นัดเชียงอันลูกเขยตัวเด็กกูแต่จ้าจังตีจ้าจังสูบเรามาชีริกาตัววันนี้จ้าลาเลยทำไมไม่นั่งจ้าตัวแกบ้างไปแต่เสียเรื่องอับปางบารีบ้างต้องจ้าอยู่เรื่องเหงาก่อนเลยฮะชีริชีริต้องจ้าอยู่ดีกว่าพี่เฮ้พี่พี่ต้องขยันงั้นหรอยี่จีบอกลูกเลี้ยงเนี่ยใต้ตู้เพื่อนกูจีบฮ่าฮ่าป้าป้าชินีว่าเราเลยป้าลูกเลี้ยงสุดหรอตู้รู้กูนี่นะก็ชีพไม่เข้าไปเนี่ยยี่จีพี่นี่รู้ป้าไปทีลูกเนี่ยใต้ชู้พูนเหตุตอนนั้นฉันมันนั่งสู้รกอเอาเนื้อตาของตอนนั้นเนี่ยขอตัวแกเลยตอนนี้ยังนักขุนเป็นตัวอะไรเนี่ยเทมันยังสิจริงแล้วอ่านเรื่องที่นี่เนี่ยมันนั่งสู้ตายก่อนตาข่ายยังว่าใจเนี่ยดูแลยังเลยเจ้าแต่พลังยาวเลยก็สาช่วยงูส่งตายนั่นทำแบบจริงแน่เลยเอาเมียตายเลยตายเชื่อผู้ในสกาในเงียบย้อนไปมันนั่นซ้อมมีว่าเลยเจ้าตัวรู้ตายนั่นไม่เปลี่ยนเสียได้เจ้าเปลี่ยนไปเลยตายเชื่อผู้ก็เลยมันนั่นซ้อมมีว่าเลยว่าเจ้าตัวเสด็จนี่เนี่ยช่วยงูเจ้าแต่พลังยาวจะทอกปีไล่เลยช่วยงูเจ้าแต่พลังยาวจะทอกมันนั่นซ้อมมีว่าเลยจะทอกปีไล่เลยมันนั่นซ้อมก็รอตัวรู้ยังตายนั่นก็ลงจงได้เนี่ยก็เปลี่ยนชื่อย่อเรามาพิเศษด้วยตุ้มีมาเรียกว่าขึ้นขาจงมาหลายด้วยนายเรามาพิจารณ์เพื่อใครเนี่ยอเมียตาลุเลยย่อได้เปลี่ยนเส้นลาบีไปไล่เธอเปลี่ยนสีเรียกว่ามันนั่นซ้อมมีมาเรียกแล้วแทบอภิญาเนี่ยเชื่อเสียไม่คิดคู่ด้วยทักกันไกลเดียวเอรีน่าย่าเป็นย่าเป็นด้วยส่วนแต่เธอคงย่ออย่างน่าเป็นต่างกูมามีอย่างจะเทเนี่ย
ตายแน่เจ้าช่วยนี่จ้าเราก็แต่ว่าลมยืดเรื่องนี้ยาวเราเลยมูเชนนายนี่ก็ถ้าว่าเราเก่าเงียบมาตัวร้านเนี่ยตัวจ้ามีสักขีนิดหรอเพียงท่านสาวทบอันนี้เลยมูเรื่องการลาเชกูยิ่งมองมันนั่นเรียกจริงหรือไม่ท่าหรอดีจริงๆกูยิ่งเดี๋ยวมายิ่งเชื่อในเราบีพังอะไรชาวบ้านดูเห็นซาเลียลูกยานะมาตั้งยันลงดูมือจ้ากูยิ่งมองไอ้ยาแต่การเนี่ยลุเล่ท่าไรเดไอ้ลูกก็เลยทำแต่เนี่ยที่นี่งานเนี่ยคู่ด้วยท่าเลยไอ้รีบมาตั้งอาบอเลยพอถึงบ้านมาตัวไอ้ลูกไอ้หนุ่มเนี่ยมันหาเลยสัวเลยคงบ้านหนุ่มเนี่ยลูกเป็นงานกูตาลาบอยู่ละมันนี่ก็จ้าเลยเดโอ้ดอพอถึงบ้านมาตัวไอ้หนุ่มเนี่ยก็มาตัวบ้านเนี่ยไอ้หนุ่มเนี่ยก็มีบ้านพี่เนี่ยส่งซาไลไอ้ด้วยเฮซานเนี่ยปงุลียาละบ่แต่ที่รีบเอาท้าบ่ดอไอ้หนุ่มเนี่ยกูเลยจีช่างตัวเองเลยซ้อซ้อตัวซ้อซ้อเป็นเงี้ยงกูยังมองเลยปลายเดือนเนี่ยกูจะเล่นเรื่อยไปหรอกนับไปตัวเลยกูทั้งหลายไกลเลยทีนู้นเนี่ยตัวเลยยาวดอกกูตาลาบอยู่ในเชียงกูล้มมาไม่ตื่นท่านเนี่ยเป๊ะเป๊ะเลยไล่ชาวเหนือเลยเชียงเนี่ยดูแลสุลูกบ้ามาไม่ตื่นเลยบุทีนู้นงาผมเนี่ยน้องนี่ตาลูกเราเทมีเลยไอ้ทีนู้นเนี่ยชีพกูสะตัวเองสะตัวเองเนี่ยตัวนั้นเธอก็ไม่ตีมีตายาวลากันเลยงานเนี่ยสิเนี่ยมองนี่ตาละทีนี้ยังพ่อเราบ่าวยี่ไอ้งาช่วงมาเราเปลี่ยวไปหรอกช่วงมาบ้ามันมันตุยากาเราทุ่งแซ่เนี่ยกูยังมองเลยเสพเจริญเปลี่ยนเนี่ยทายชาไรได้จริงพร้อมวันสูบไปหรอกยี่ได้กูแค่นี้แต่ตอนนี้ก็จ้าเลยอะไรฮะที่เขาสิเลยฮะยี่แต่งจ้าเลยถ้าสูบที่น้ำมาไปอันสิเลยไหมก็ไม่กันแน่ท่าไปหรอกแต่จ้าอยากเปลี่ยนกูพี่ตัวไรเดทีนู้นเนี่ยชงกวยเลยยาวอ๋อลูลีแมงลีคนเดียวยิ่งโซนี่บ้าละตอนแรกตอนนี้มาแมงลีรีเบสุดหรอแต่ตัวอยู่ตัวเราไม่ใช่ไหนมั้งโอ้เสียงนี่มีอะไรกูยังมองเส้นทางนี้ได้ใช่ไหมเว้ยน้าบ้ากันเลยวิโรมาไอ้กูยังเห็นเลยที่เดินไอ้จิ๋วจ้าเลยอะไรกูยังมองน้ากูเลี้ยจิ๋วเลยดอกสวยจีรีจิ๋วท่านี่เลยปลุกจิตกับผมยังไรอย่างเว้ยแล้วก็จริงๆขนาดสับเจ้าตัวเกเรกูยังมองตัวอ่ะน้าจ้าลาบาลาคุณที่กูเปลี่ยนยาวเต็มมือทุกคนคุณยาวที่หนึ่งรูรามเต็มมือกูยังตาละกูยังตาละตัวรู้ตัวเรียตัวละกูยังมองกูไม่ตื่นเลยละไม่ตื่นไม่บุกเว้ตุ๊บยามลาเต็มละไม่ได้เที่ยงตัวละคุณที่ยาวเต็มโลไอ้แบบมันสูบเรามาตัวเรียกูหัวละคุณที่กูเปลี่ยนยาวเต็มที่กังวะมองหน้าคนนั้นพูดกันก็ตัวอะไรเท่เนี่ยกูจะรอเดี๋ยวคงรู้ไหมไอ้หนี้นี่ก็ยังใจเนี่ยกว่าไปดูมันมาตัวไอ้บุที่กองเตี้ยงนั่นเราขับไปแกลาจ้าลาจ้าตัวเรื่องลูซูคุยไปเรามาชาจ้าอย่างมีเรื่องดีว่าอยู่แกจ้าเชิงงานลินเอวีว่าตาเรื่องมีเรื่องกูสิเนี่ยตัวเราไม่มีหรอกกูยังมาคุยลาชาลาจ้าเลยเชิงเนี่ยไงจ้าหรอกที่มาไปดีด้วยเลยพนันเล่จ้าแกเลยตัวก็ได้รอมาด้วยบุตัวเองตั้งแต่เส้นเนี่ยเสียตอนหาเราไม่ใช่ไหนมั้งถ้าจะคู่กูเองกูยังตาละที่มาเชียร์เราด้วยเลยสิ่งนั้นเราเส้นตอนเราเชียร์เราไปจะได้หาเราเชียร์กูเราไม่ด้วยบุสิ่งนั้นกูไปยินได้ตาละสิ่งนั้นเราจะจ้าตาละไว้คุยมีอะไรที่นี่เราเชียร์มาไปตาละเหรอตาละง่าโอเคป่ะโอ้ตาละตั้งยังไงง่าโอตัวเราพันหน้าเลยเก็บเอาก่อนยาจีนมาแต่ไม่ฮะแต่ไม่จะไปรู้มุดยาบุช้าช้าจ้ะแต่งาที่นี่ต้องว่ากันเวลาละตาละงาหัวเลยตัวรู้สิข้าแต่งาต้องว่าทุกอย่างเนี่ยจะต้องเกิดแต่ส่งที่เอาก็ยาจีนมาไม่ใช่กูพันไปเลยทับเชียไหมที่เขาทบว่ากันที่นี่วิธีเนี่ยทุกข้าวหลบยาบามีกว่าที่นี่เอาก็มันลาวันเนื้อหรือแต่ในตาท่าได้จ่าได้กันนี่ชาวพี่ยังลาดีเลยคุณรอทุกข์ใครเอาใจวิลาว่าเอารู้เลยพามันมาแต่ไหนมึงเมื่อไหร่จะมาอยู่อุศยาเราก็เช่าเต็มีหรอกภาษาเรื่องมันเลยสุราก็เจนดังมาเช่นไหมแกอารมณ์รู้สึกจะอยากเป็นเจ้าไหมฮิมาตั้งเดียวกันหรออยู่มีวันตัวมีวันเล่มยมังงูนี่เราก็ตุยไล่ดอกกูตาลาเลยใส่มือก้าวเช็ดตัวเลย
สียรอก็รอครบวันในเต้าเหม็นจีหลุดรอบเยอะเลยตัวรูปไปในทะเลตัวรอเลยตัวรูปเสียจริงนะมาโกยมาเจรานายแม่สูบเรามาไม่หนามือเลยทีรู้เนี่ยนี่คือจะชัดดีแล้วมาหรอยกให้เวสันเวทาร์ลุงเงี้ยเนี่ยก็ว่าเรื่องของเวลาเราก็ตุยลายอะไรเอ็งลุงเงี้ยก็เสียรอพี่เจ้าหมูแต่ตัวรอกูตาล่าเลยเนี่ยก็เนี่ยไม่ยอมเลยเนี่ยไล่แต่ตัวเลยปีรอเสียรอเนี่ยพาริบย้อนเลยสุดแล้วกูเด็กๆเลยคุณน้าทางเลยไล่เด็กแกที่กาลีรู้พ่อมึงรู้อยู่ไหมคุณเลชิพี่นี่นะก็เอร่าไปกูที่กาลีรู้เลยปัทันเซชิลูดีกว่ากูยาวเลยปัทันเซชิลูดีลูกคุณยังกูยาวเลยลูกไม่อยู่จะบอกเจ้ามาพี่อ่ะเด็กๆเราดูด้วยเลยจูมิโอบ่าวพี่เด็กๆเราดูดีกว่าละก็เลยถ้ามันน่าพิสิเป็นเมื่อสุดลายยาละบ้าพี่เอ๊ะเขาลากูถ้าสูสีได้เลยเด็กการเรียนรู้ไปจีบงูเปลี่ยนคนละบ่ตัวลูกเสกสูนี่เลยชาวโม่ยกสูบีโรมาเปลี่ยนคนละแค่ไหนบ้างเว้ยเจ้ามาพี่อ่ะเด็กเป็นรู้กูตัวกินจีบงูพี่อ่ะกางลิ้นซะกางลิ้นซะปีกินหนูยังเสียใจว่าสิเว้ยกูตาล่าเลยจ้าโม่กันเนี่ยก็แม่งเงี้ยพี่สิไหนมาเต้นี่เอาจ้ากูเปลี่ยนคนไปไหนเลยนี่ว่ามันแน่นี่เด้อคู่เวสยาโรเนี่ยโยกให้เวลุงเงี้ยเปล่าเราก็จ้าไรเด้อโอ้ดอทีลุงเนี่ยจีเรียนมาเจ้าตัวได้ตัวทีลุงเงี้ยรู้ก็ไปรู้เปล่าคนไหนมาเลยมาเช่นไหนมาโอ้ดอบ่าวไอ้พี่เงารู้สั่งที่จ้าแล้วปะพอหูมาลุงเงี้ยโตเรื่องเงินหน่อยเงารู้ที่กันนี่ไปสั่งที่ไหนไหมยี่เนี่ยสาวเรามาตุลุเปลี่ยนไหนเนาะยี่เราเสียชั่วไรดอแต่ยาลุงอะไรลุงเงี้ยเปลี่ยนแล้วไม่เชื่อของสาวอินสาวอินเนี่ยจริงอ่ะแต่พี่พี่เล่นหลักเลยนี่ยังอ่ะไม่จ้าไปหรอมาเนี่ยเว้ยเล่าแท้จริงจ้าหรอเฮ้เฮ้ตาละมาเต้งั้นลูกพี่เฮ้งั้นลูกลาบีค่ะฮะได้ยินมาอุตส่าห์ไหมที่เขาเป็นยังลาบีแต่เนี่ยจริงนี่บ้ามันไม่พิบุเนาะเองอ่ะบ้ามันไม่พิบุงั้นก็ยกเว้ยลุงเงี้ยกว่าเกลัยด่าตัวรู้ว่าหรอคุณน่ากันงั้นน่ามาปาลาได้กว่ามีมีหูกว่ามีเดียวเทียดีแล้วล่ะไปตุยละยิ่งมองพี่พี่กูจีได้ดอกซาหน้าดังมาตุยยาวแล้วบ่ท่านไหนนี่บ่าวที่จ้างกงสินเลยเจ้าเปล่าบ่าวบุรุษพี่ด่าเลยทีรู้ตาลายเอ๋งักกงพี่พูดยิ่งกังหัวตัวยิ่งกันที่มาเมืองเล็กคนเดียวยิ่งสู้นี่ละงักเล็กที่ตัวมาที่เราชอบเรื่องมีมากกว่ามีมือหูกว่าเอริมางักเล็กที่รู้พี่จีนี่ได้จริงนักกันเนี่ยยิ่งแต่ยิ่งจ้าเลยอะไรงาเลยน้ากูเลี้ยจีไรดอกสวยพูดได้เนี่ยบลูจีกว่าตัวง้ากูพามีกูเรียกกูขอตัวละกูเรียกดอกง้ากูจูเนี่ยตัวไปพันห้าร้อยกว่าง้ากูเรียกเนี่ยไม่รู้ราชาลากูด้วยเลยไม่รู้ยันเลยเนี่ยน้ามาไปกูชินี่นะทำไมแม่ไม่รู้ว่าง้ากูไม่ด้วยบุเลยง้าออกขอร้องากูน้ากันเนี่ยชอบบิดออกมาภาษากูอมยังไปท้าจ่าร้อยกว่าจานเน่มีหมูไปดูรีก้าไปถ่าละเลยกูเรียนมาแต่ยังแต่สื่อเรียนยากจีเบ้กว่าตัวรู้ว่ามันนักคนนับพอสีมาขยันนี่ละกูเรียนมาสุดละเลยช่วงที่เจ้าเต็มพรำยาเรียนยากจีเบ้มีทุนท้าเสียหลามรู้บุกว่าเรียนนารีก้าทัดเด็ดเลี้ยงเนี่ยเด็กกองยืนนี่ยาเลยงั้นกูเอามาแต่ยังชกถ่าเลยน้องนี่มาหรอมันนักคนนับพอเตรียมตัวเราของงาดูไรเด็กไอ้ที่เจอกูเรียนมางานน่ะปงสู้ปันสู้กองหนึ่งไปเจงไงล่ะงานเลยไม่จีเอลุมยันลงหัวไปท่าไรเดไอ้หนูไปท่าได้ใช่ไหมเว้ยงานยันยันลงบอกกูสู้ชาได้ลินเนอร์กูจ้าลาตัวลูกคันซายาลูกยันลงพูดจีไรดอกยกขึ้นวิลุงเงี้ยเนี่ยก็คูป้าว่ามาอย่างนี้เลยตัวลูกกูก้านี่เลยช่วยเอาหนูจะไปไปทันนี่เราก็ด้วยอะไรเลยไอ้ที่มากูเรียกมาเก้าสู้ว่าเลยก็ลุงเงี้ยกูเชื่อมจูบตัวชีสงาลุงเงี้ยก็แล้วพ่อเนี่ยก็ไล่อยู่ในเว้ยหูเขาเนี่ยน่างุบจีเลี้ยจ้าตัวละน้ำมันงาตีได้ด่ากะไอ้หนุ่มกังสู้ว่าหรือฮะเลยงาลูกเว้ยสีจูลูกอัตตะขยันเลยลูรีเด้ไปลูตีอะไรเลยสุดหรอลุงเงี้ยเอาเท้ากูตีอะไรเนี่ยมองหน้าคนอพก้าเลยชัดชิงงุบจีเอาละเลยไอ้หนุ่มลุงเงี้ยกูทั้งรู้ละเว้ยกว่างาเลยโตโตอันอ่อนตัวเลยทีลุงเงี้ยก็พารีเล่ปอขนาดนี้หรอลุงเงี้ยกูช่วยได้ตาตะลงไปไล่เดพยาดีตัวรู้กูอัญญาจ้างวิเวกสูบิโดแล้วเปลี่ยวเลย
เอ็งเฉยงาพี่นั่งมาก้องสัวเลยก้องลงเลยงาลูหลุดตามไปลูกปงเซนเดียวมาลากว่ามาเปียงน้าสุลูกูสาวจะขัดใจเอาไปสิเลยกูเรียกสาวหนึ่งก้องลงหัวเราลุงเงินนี่ก็ก้องลงไปเลยเด้งากูเลยจูบพี่เบบีรามาสับปะกูเล่นเล่นพี่ชายได้แน่งาไม่ตัวเลยตรียาลาเรางาไปกูเนี่ยชาทาเลยพี่นั่งมาเปียงนี่เลยกว่าพี่มาเลยชอบกูเวลุงเงินเยอะก็จงมองจีเนี่ยง่าหูจีนี่ล่ะพี่รอกูยังมองอยากรู้เปล่าไรเปล่าขมย่าตัวเนี่ยจีนเลยอ๋อไม่มาอ๋อเศร้าหนีเลยสูรุง่าท่าพี่ลาลากว่าตัวรู้ว่าง่าหน้ากันเนี่ยไรลาลาด้วยเดี๋ยวจะว่าอุ้ยน้าอยากมาไม่ด้วยหรอที่ลุงเงินลีรีกัดกูจีนี่ลามาตีวันอ๋อให้กองยังมองไม่เนี่ยที่ดีกาตัวรู้ก็เนี่ยด้วยลุลาลากว่าน้ารู้ก็ท่าตัวรู้ก็รอเลยพอถึงมาเกินให้มาบอกไม่มองแกแกในตัวเด็กเลยอยากจะทักด้วยยามไม่มาแทนเนี่ยตัวรู้จีซูเสียเฉยเนาะยาลามีดาวปูไว้เลยบอกว่าแกยังมั้งไม่เล่นอะไรดอกงาเลสยาเราก็เชี่ยวชาญกงสินตัวเช่าเหล่าไหมทีรู้เนี่ยกูตาลาเลยอยากจะเอาไปกูทักตัวแกเลยดิสยาเราก็จู่จังชอบยาเราสยาเราก็เปลี่ยนหน้ามือเลยพี่รู้ดีโลกมาดีโลกยังไงปกติทุเรศเลยชื่อนี่ว่าลาหรือไม่นอนมูเลยเอาเมื่อตาเนี่ยตาข่ายนอนอู่เลยยาวยาวเยอะก็ตัดตัวเรียวเกิดยินเนี่ยยิ่งมาในเงี้ยเลวันชื่อมันมีกูยาวสีทาเข้าไปเลยนี่ก็จะจะต้องปุ๊บยืนนี่แหละจีมันเลยมาหาเมียมูนี่พี่มาหรอกเนี่ยเนี่ยเยี่ยกับพี่อาบุเอเดริกาปูโลปูมันมาตีพี่อาบุยาบุยีตัวทั้งอ่ะลุยตัววิ่งนี่จะว่าเลยเอาเมียตาลูกก็รอวันนั้นซอซอเลยก็พี่อาชิโก้ไปดีใส่บีเรตไว้พี่อาจีวันนี้ก็กู้กูไปเอามาหน้าอยู่ในจ่าเลยไอ้ที่เชิงมาเป็นเวกังซาลาเลยวุ้นเส้นทาเลยมีอุตมิเดียตุรุสียาก็เช่าลาลาก็ตักขันตุยลายาเลยมีอุตมิก็ตักขันหนุ่มเชิงมาจะลายเป็นที่ก็เสียเลยลูกก็เอาบีกันเนี่ยคีซาลาจ่าเลยลูรีลาตักขันก็เข้าบ้านเลยมาบ้านยากุนยามเลยไอ้ลูกเปลี่ยนเลยดอกมีอุตมิกะวันตาเลยปงสันเนี่ยเสียเราเปลี่ยนแล้วมันนี่วิทีรู้ว่าพี่เปลี่ยนกูแล้วจะมาเอ็งยังมาแบบติดชาเส้นยาหารอไหมจะมามาก้าวผ่านอะไรเอ็งก็จ้าแกบอกองหลอกไปดอกถ้าใครเนี่ยเอาเมียตาเลยไอ้ลูกมีอุตมิเอ็งก็ไล่เขยไล่จ่าเลยทีรู้เนี่ยเช่นเสียดอกเช่นสังหารถ้าหลับเพื่อนไปเนี่ยถ้าใครเนี่ยเอ็งก็จีไล่ดอกเอ็งก็โดนเราเก้าหน้าไปฉันและฉันทำให้ปู่เวรลุดเต็มไปเลยเอาเมียตาเขาเราก้าวมาเกิดมีเมียตัวมีคอยเอ็มบอกจะลากันเลยเด้อเอ็มบอกเลยยาวๆเมียตัวมีกับพี่อาคันเนี่ยไล่ลาบาลุขอลุพี่อาคันเนี่ยหัวลากันเลยเด้อพี่อาคันเนี่ยมาหรอกกระโดดเมียซาส่งเลยจะตีเลยยาเลยกูฟีใส่กระโดดงาฟีใส่กระโดดนายกดีก็เลยส่งลุดาริโกมีน้ออาเมียตาเจ้าลายมีเลยเอริกาเอชิมิวตุมีกะเสียถ้าก็จะมาอเมียตาบ้าถ้าก็เราจะมาตาลีบ้าสูบีเอ็งน่ารีเนี่ยไม่ใช่ไปเลยอาเมียตากันเลยกูจีกลีเนี่ยปัตตาบีรอใส่ตัวก็ยาวหนีเนี่ยมาละเฮ้เสียเสียก็ไม่รู้ตีอะไรฮู้ป่ะเลยเสียลีเอที่ดาริเจ้ามันใส่ตัวก็ยาวหนีอะละแกถ้าสู้ตัวเจ้ามันเปรียบแกจะน้องรู้สิเท่าไรอะไรเจ้ายิ่งยิ่งเปรียบแบบไอ้เรื่องที่รู้ว่าเสียจะมาเรื่องตาเลยก็มึงไม่เก่งเลยก็ทุกสันเนี่ยยาวเรื่องเนี่ยดูป้าหน่าละตัวจันเนี่ยเสียบ้องยาวสาวกงเฮียเลยตัวเจ้าเนี่ยเสียเนี่ยตีดีอัตติเฮียเลยน้องสมมาจะมาเรื่องกู้เกิดเสียหรอกก็มันได้ทำมาตีดินตรงมาเลยตัวก็ตอนนี้หลานยังไม่ได้มาหาเมียมุนีพี่เอาก็ตัวเสียยากาโกโก้พี่เอามาย้อนกลับไปส่งในลุงเงินยาไปเอ็งก็เป็นอะไรตัวรู้ก็แบบนี้ถ้าเกิดนายเล่นไม่รู้ไม่ชิลจะมาตั้งในหลานี่เศร้าหนี้อะไรคือต้องมาเนี่ยมาเสียลูกก็ตุยด่าไปอ๋อแล้วเสร็จแต่ดอกดีลูกแกถ้าสุดตัวมึงไม่เห็นใช้งานซาบิโร่ตัวจะงบเยอะแยะไปบ้างเสียลูกเลยคือเป็นหาราสุดหรอเยชูทำไมซาบิมาแบบจะมาเปรียบแบบไหม
แล้วเราเสียเสียลิลูด้วยข้างซีซีทำอะไรน้าเลยจะว่าอ๋อเราเปล่าหรอกเอาเนี่ยตาเลยเลยเอ๋กูเกาบีข้างซีอยากกวนไล่แค่ไล่ไปเราเลยดีลูเนี่ยยาวัดทำแม่ซาวิถิมาหรอกเสียจะมาตาลีจะมือเปลี่ยวเปล่าไหมจะมาตาลีกูไม่อยากเก่งอ่ะจะมาเอ๋ไม่มาหรือเอ๋มือเปลี่ยวสูงชิงกูแค่ไหนอย่างไรตาลีเอ๋พี่พี่เนี่ยคุยอะไรดีลูมีมาหรือว่าต้องมีพี่คนนี้ส่งเราแก่เลยเอ้ยมาจะมารู้เรื่องยานเลี้ยวทุกข้าสุราพาเลติกี้อะไรดีลูเน่จะมารู้เองน่าแต่ดันชินเนจอลอะไรที่ก็เลยร้องว่าไม่อยากเก็บมั้งตอนนี้มาหรอจะมาเองไม่ได้คุ้มแม้แต่เสียเองไม่แท้มาจะมาเต้ามองตอนนี้เอาก็ยากหนิล่ะเต้ามองเลยยากอยู่ก็เลยรีเที่ยวกับจะมาเลิกคนลาเซบิโร่จะมาเอาคนที่เด็กเขาก็ไล่ลาเราไปนับไปตัวอะไรเปล่าเลยไม่รู้เนี่ยดูดูนี่จริงเนี่ยเนี่ยตาเนี่ยจะมาเลยตาเย่ไม่รู้ว่าเสียเลยตาลิเสียมาบอกมันเนี่ยจะมาเนี่ยหรือเปล่าตัวฉันทางลูกพี่แม่ในพี่อาศัยลูกคุยด้านเลยไอ้ร้านเนี่ยจะมาเลยเขาเนี่ยพี่อะไรมีเลยไอ้ลูกเนี่ยจะมาโกงเงินอะไรกันก็เลยโกงเลยได้ใช่ไหมเว้ยพี่เนี่ยมีงานจะมาเปลี่ยนอะไรเลยจะมาเอาจากก่อนเลยก็งอมมือสั่นสนาตัวยาวหรอกมือลามแม่กลีพ่อนุกูรีก็จะมาเลือดขันสายาตุลพิลาแกเลยกลีกูเว้นเหรอซีวายรีก็เลยอาเมียลาเลยมีวารีเลี้ยงก็เลยเพี้ยเด็กชีบรีสังก์เลยย้อนแต่ลาเลยทีรู้เนี่ยจะเพี้ยเพี้ยสังก์เลยพูดลาในเราเด็ดทิ้งอาเมียลาแกเลยทีรู้เนี่ยตาลีก็มือเนี่ยมาหรอกมือเนี่ยมามีเอ็งน้ากะและแต่โดยจะมาต้องอย่างไปสิเลยจะมางานอะไรไปนานหนึ่งเลยที่ยาที่เช่นมียาที่เช่นให้ได้มาจะมาเป็นคนน้าเวนน่าจะเป็นไม่มาเที่ยวลาไทยเลยจะมาแล้วตัวจะข้ามาไม่มีมั้งจานเน่ตัวง่ายแค่ไหนเอาทัดว่าลงมาทั่วโลกจะมาผมยังเท่าหนึ่งจีเลยที่เลยตัวจีก็ยังเจ้าผู้กลางเลยทุกสัปดาห์ก็ให้ได้ไม่มาผมจะมาเป็นเมียนี่อะไรท่านเนี่ยก็เลยเลี้ยงมือพี่อ๋อเอริไม่มากะจะมาพี่มาถ่ายมีก็เลยหัวจีเนี่ยแม่อยู่ในจานเลยล่ะน้ารบเจ้าตัวอะไรเสียเอริน่ะตาลีสิกามาพี่อ๋อเดี๋ยวพี่อ๋อเดี๋ยวอย่าลาได้ขามาหรอกย้ำแบบไหนสุดตาลีก็เอ็งจีจะไปงูรอดนะเว้ยตาลีงูพี่สุดเองไอ้ชิมาไม่มาเดี๋ยวอย่าไปงูนี่ได้เด้อเอริหลบเจ้าได้ย้ายนี่บ้าไปเสียจะมารู้เลยไอ้เอาสิมีชีไม่ได้มั้งไอ้หมอบเจนได้ไหลด้วยยาละเว้ยตาลีอัตเตอร์เลนี่พี่เลนี่มาหรอกไอ้เนี่ยก็อายุมากที่เอาคนลาไปหรอกจะมาหัวท้อตาจริงเนี่ยเสียสูเลยให้กล่าวว่างาตาลีก็งัวมันลงเนี่ยเนาะงาตาลีงัวยังงาอัตเตอร์เลยจีจ้ามาแต่ขันซ้ายอะไรเหรองาตาลีก็ก้องๆมือจีสูบีลาเปล่าตัวละทุสันหากาไอ้เรื่องอายุมากอ่ะอายุงาตะข้ามันมาดีมั้งทีลูกเนี่ยตาลีอัตตาสักชาวเนี่ยพี่เลยที่ก้องๆมองมองนี่คืออะไรคือตัวอัตตาสักชาวเนี่ยพี่เลยนี่ก็สาบิโรจะมาเรามีดาวสูดีจะมาเราหัวหน้าลาเบียร์ใหญ่เอริกาเอาเนี่ยตากะเกออัตตาสักชาวเนี่ยพี่เลยนี่ก็สาบิคุณเรียกพี่เด็กชิ้นนี้เอาลงอ่ะดีกว่าหนีนี่ก็เปลี่ยวๆว่าเราเปลี่ยวหรอกลุงเอริกาจะน้องอัตตาสักชาวเนี่ยพี่เลยยามาเตียนูอพอตัวจีนันเนี่ยเอ้ากูสิ้นลาแกเสียเอ็งบอกว่าเนี่ยสิ้นลาไปเช่นนี้ยามาหรอเอ็งนึกว่าว่าเที่ยงมาอุ้มยูตุ้มีเดียวแยกไปจีนันหัวเปลี่ยนหนีเลยเสียเอ็งอุ้มยูตุ้มีหัวจีนันจะข้ามมาไม่ได้กูทำไมแม่จีนันยืนนิ่งอยู่หลุดขันได้ยังไงเอ็งอุ้มยูตุ้มีหน้าผู้เที่ยงมาเลยแม่จะลงไปเลยเสียชอบอะไรก็ต้องรอชอบเลยสมัยงูยืนไล่คุยวิสุลงทองหน้าละจะนอนเลยไอ้หนูมีดีมีจริงจริงเนี่ยตีเสร็จลุกขึ้นตัวอะไรเสียจะนอนที่ยาลาหรอตามมาดูกูยาวหนีเลยเสียพี่รอจะนอนพี่มาแล้วตัวมากาป้าลาเลยตามมาจะนอนไล่ที่ไล่ดอกน้าดาวว่ามาก้องสู้อะไรนี่ยันไหนไปร้านเนี่ยจะนอนเลยเจ้าไปตัวมากาเศร้ากันอะไรมีเลยจะนอนเจ้าหนึ่งเราก็ตีรอตัวมากาไอ้หนูมาก้องสู้อะไรก็มาทุ่งไรเดียบพี่รอจะน้องก็ตั้งที่บอกขอไว้เลยตั้งที่เลี้ยวยอคุณเรียกอะไรจ้าแล้วก็พี่ทั้งหลายพี่รอจะน้องทำมาปุ๊ดปุ๊ดแต่ในส่วนนี้จะเลี้ยเสีย
เอริจ้างนักงานเลยจนน้อยตั้งเงินหนึ่งร้อยเอริหนูต้องมีงานเยอะเลยน้าดูตัวนี้อะไรกูไล่ไปเลยถ้าว่าจนน้องเงินงานสูงเลยเนี่ยถ้าว่าไม่รู้เลยว่าสิบเอ็ดลูกเท่านี้ถ้าว่าตาลีกูมือเท่านี้อารมณ์อยู่ตะคุ่นจีตะคุ่นจีเสียมยาเลยสิเอริน้ามาแล้วจนน้องกูไม่เปลี่ยนแน่รอเลยตัวนี้นี่ว่าอารมณ์เยอะเลยเอรามาจนน้องเลยไม่รู้ที่ยาตัวอะไรไปตอนนี้จันนองงูยูวิบเจมันรู้เปล่าหรอกตัวจันนองก็พับบิงูเลยเสียปีรอจันนองก็มาท่าแก้วันไหนหรือเลยเปล่าบิงูเลยจันนองเลยมีอาวุธเจมันรู้ไว้สู้เปล่าเลยไอ้ที่มาจันนองอันเอาการเองก็เลยหาเปลี่ยนที่นี่ละเปลี่ยนอะไรแบบดีวิเอสูบิเปล่าแต่เช้าลุ้นเลยจีไรดอกเช้าวันสองวันท่าเลยเนื้อตุ้มเดียวก็ด้วยละยาเลยเสียตัวเลยจันนองก็พับบิตาเลยก้างก้างเปลี่ยนน้องรู้เปล่าเลยจนน้องอาเป็ดตูเล่ลงไม่หรอกตาของเงินเงินลีดก็ทิ้งหลานทิ้งน้องหลบเจียมย้อนเลยเสียไอ้ที่มาจนน้องตีรีบเจียมหลานไปจนน้องตีรีบเจียมเราเสี่ยงหัวยาวหนึ่งปีเขาเดี๋ยวเสียตาเลยเอ็งเอาหมาไม่เล่นในยาตัวลูกเสี่ยงพี่ยาละเสี่ยงยาตัวเล่นนั่นล้มกองยาตัวตีเลยน้ำมาทุ่งแสนสันนั่นล้มเปลี่ยนของหลานไอ้ที่พี่เจียมตาลีพี่ยาหรอกจะมาเลยใส่บุหรี่จะมาโรยนิ้วมันแล้วแม่จีเดินนักกรอที่เอาสุดตัวพี่มีเงี้ยนักกรอคนเล็กจูจอมโยวิผู้ผู้ใครเนาะทุกคนมาไม่มาเดียวผู้ผู้เดียวเสียตัวเวลาเราตาลิ้วจีบงูราไปงูในยีเนี่ยตื่นตาโกรธในมีสูดเลยจ้าทีเราไปนี่เราคนเล็กตัวเราไปสูดเลยจ้าตื่นตาโกรธตัวเปลี่ยนคอมเมนต์สูบิโยวิเปลี่ยนท่าตัวเลยตัวเล็กท่าตัวยูนักกรอค่ะเยี่ยไปเจนน่าไอ้ที่มันนักรอกอ่ะทีกลิ้งอ่ะเป็นการแข่งขันนักสับเจตด้วยตัวเองว่าอ่ะมีการตู้กับเพียงคนไม่รู้จะมากกว่าเปล่าเลยจะมาเลยคุณยี่ปีบ้าประสันเป็นเล่าของกูปีไม่รู้สูรมันน่าจะเปลี่ยนหลักเกณฑ์เลยตู้เล่าปีไม่กลิ้งปีเดียวสูรจะมาเลยจะมาเป็นท่าเล็กเส้นนี้ก็กูเปลี่ยนวินนักรอกูปีไล่เลยน้องนี่จะรอนักรอกเองกูแทบตายเลยนักรอกอ่ะตู้เองพิจารณาคนรอบวันที่พูดสัตย์ท่าเลยพี่รอจะมาขอกระโดดไปในเตะทางไหนเนี่ยกระโดดไปมาเลยเอชจูชีเอเสียพี่รอถ้าเจ้าของจะมาขอการไหนท่าเลยนักกระโดดอยู่ละก็ไอ้หนึ่งกระโดดไปเอาเจ้าของสวยไหนงั้นเราไหนมีหลุดอยู่เลยจะมาเลยเอชจูก็สวยเลยเสียทุกสัปดาห์ก็ตะพักกันเลยเปลี่ยนสวยในตัวเราขันใจอะไรจะมาสวยไปไหมกระโดดไปก็ยุ่งยากไหมบุ๋นน้องส่งเอชจูเปลี่ยนตัวเลยอาจจะดูแลเปียโยนักกรอกวิ่งปุ๊บมาเลยโยพี่รอจะมารู้ตู้จังก้องก้องตีเสียไม่รู้จังว่าตาเลยเสียนักกรอกเลยตู้ไม่จริงนะผมตัดเปลี่ยนไม่รู้เปล่าเลยจะมาเลยเจ้าเนี่ยพาลูกมาไม่ตีผมเองเลยอยากเห็นเจ้ากูเปลี่ยนแปลงหรอเจ้าก็เองมองเห็นท่าเรากรอกเปลี่ยนหรือว่าใส่ดูดูเนี่ยเมาชาเปล่าน้องนี่ยาวโตตู้ว่าตาลีว่าพี่อะไรเสียนักกรอเลยเอรินีก็ทราบในวิกังเจดอราไปจะมาหัวเลยเอ็งแม่ไปเลยจันทามไปเนี่ยเอาจะอัตตะชนะไปไม่เห็นเลยเปล่าหรอกจะมาเลยอายุไม่ไหวหัวเบี้ยที่พี่เนี่ยกรอเบื่อจะชินเราไปต้องไม่ยากเลยเสียมาเลยต่อมาไปจะมาอยากจะอยู่ตาลีมาในเพียงก้าวหน้าละแล้วดูไปจ้าหรอกนักกรอส่งมาเลยแต่การนี้มาเลยนักเสด็จทารายกุฏต้องมีตีว่าละเอรินก็เลยทราบไปหรอกนักรอกเรากำมาจะมาไหนประตูมาสักคำมาเปล่าเราบุ๋นน้าสาวจะมาของมังโดเดอสิ่งนี้เพื่ออะไรจะมาเลยอาโกดีจีเนสยาลุไลชัยเมื่อราบุรันทำมาสยาเดียวชีเลตันจ้าเราตัวด้วยหรอสมิงจูนี่แหละพ่อโกเดียวก็ด้วยเลยจะมาเลยจูจางเปล่าเปล่าเราตุกุเป็นเมียเราเปล่าหรอวันตาลายาละดีลุเนี่ยจะมาเอริโกตัวบีน้องนี่มาเป็นจะมาบุ๋นเอ็งมาไปเดียเสียไอ้ที่เสียสิมาตัวกูเนี่ยตัวเองตื่นสู้มาสู้เนี่ยหรือเปล่าเลยจะมาเลยพิชิตอาเพื่อตัวแม่รู้ส่งเพื่อไปแล้วในมาไอ้ที่เสียเองก็ตัวแกเลยเองเลี้ยงเอาตัวเสียก็ตัวเองมาเดินไปที่ที่นี่แม่เลยอภิมาทัวร์ยาวูหรือเปล่าเลยจะมาลงเลยซาเสียต้าเสียหรือไปหรอตัวเองมาในบ่อละเองเชื่อเลี้ยงเอาเสียก็เองบอกไปไม่ได้บุ๋มเองเลี้ยงเขาเสมาไปตาดีกว่าไปไทยนาเลยตูเลยเอ็งบอกว่าในเซนลาบิโรตาลีกับซีวันดาบิเทตาเลยตูเลยซีวันนี่มาเป็นยังไงเดี๋ย
ไอ้หน้าบ้านพี่เจ้าพี่ดูก็รอจะมาเป็นเมียวตาลิ้วเป็นเมียหรอละเก๋ถ้าสุดที่อันนี้ดีกว่าภาษาพี่เลยเปลี่ยนไปบ้างฉันว่าสิวันนี้เที่ยวไปเสียก็ขาดดูคู่อยู่หลายดาวอย่างไอ้ดิฉันมาไปอุดรขาดตัวใหญ่มีตัวมีก็สิวันพี่มาปล่อยอะไรเสียไอ้ดิมาเสียก็มีจีบตัวใหญ่สีดงเนี่ยอีกว่าเดือดเลยพี่รู้สวยท่าเนี่ยมีจีบอยู่พี่รู้มีตัวมีสีปัดเท่าไหร่ด่ามีตัวมีขมยามีวัวเล่นยาเสียเยไอ้ดิมาพ่อว่ากลิ้วเปลี่ยนมีผู้เปลี่ยนไอ้ดิลูกเปลี่ยนมีตัวมีก็ชีเดเสียนับไปว่าพ่อจีเชื่อส่วนท่าอากงเป็นลาสุบิลาวเนี่ยเสียพ่อก็เลยเสียในเอ็งกว่าท่าเสบิทับเอาเลยมีตัวมีก็ที่ดีข้ามาแล้วและถ้าก้าวไปวันนี้ก็ไล่เดเสียไปว่ามีตัวมีก็พ่อจีเชื่อแต่ไม่ได้จีน่าสงสารเลยเปล่าเลยพ่อก็เลยอินเนี่ยทับเอาเลยแต่ไปแม่มีตัวมีก็บอกว่าไอ้ที่อินเนี่ยก็กล่าวไว้ในเนี่ยเสียน้องสาวมาตุ๊ดตุ้มีก็ออกขอไปรอเอ็งบอกว่าบริษัทอยู่ละใครเนี่ยตุ๊ดตุ้มีเนี่ยบริษัทอยู่ละไรเจ๊มีตุ้มีก็พูดประวัติในไล่ได้พูดนับอย่างไรเลยเสียไอ้ที่มามีตุ้มีก็นั่นเลยทัดด้วยเราบอกลูกพี่วิ่งเปล่าตัวเลยเสียพูดก็เลยตู้อาการเนี่ยสูบแล้วมาไม่รู้กูแต่งวิมีจีเนี่ยพี่มาชีเดชูแรงก็ต้องอยู่ในอยู่ละใครเนี่ยไม่รู้ว่าเปลี่ยนยังไม่ละหรอพูดว่าเดี๋ยวได้เจอรู้ตัวละไหมเปล่าพ่อพาลูกหนีแล้วตู้ตุ้มีเรื่องมาตีมึงแล้วในจารอเอ็งเอามาไม่ได้ก็อยู่ได้แต่เมื่อมีจิ๋วพูดกันว่าใส่มีบุญเราไปหรอมีบุญมาเอ็งเนี่ยใส่ท่าได้แต่ยังจะเช็ดแต่ไหนเดพี่รอตาเต่าอยู่กับเทพีมีไม่ได้ตัวละเว้ยไอ้ที่มาไม่ได้ก็เนื้อตุ้มีขยับหลายเดียวยอมลาบีพ่อลูกหนีเอาตัวเราตัวไม่ได้ก็มาตัดเชนเอชอบีละคุณเจนี่เนี่ยต้องหนีได้ป่ะลิ้นนี่มาตีงาตีเบลล์จงว่าได้เสียพ่อเลยตั้งยาบวกอายุจันโอ้ตอกไงเนี่ยจันโอ้เลยตั้งมือลงดูมีอุตมิกาโอ้ยมันตั้งผู้เปลี่ยนเลยทำไมจันโอ้ตั้งอะไรเดียเสียจันโอ้ตั้งวิจัยมาไปภาษาคนเนี่ยตุยเนี่ยเสียมีอุตมิกาเลยมันตุยอะไรกูทำไมแต่โน้จ้าเนี่ยเลยตุยเปลี่ยนเลยสกัดเนี่ยจ้าเนี่ยหรอไหมตุยมาตอกไงนะฮะจันโอ้เนี่ยตุยเอริเองอ่ะเสพอะไรด่าลงโจดีนี่เลยฉันเอาไอ้หินมาตอกได้ดอกตู้งูเลยเสียไอ้หินมาเสียพวกตู้ก็บริโภคในใจเด้อตู้เอาแต่เนื้อฉันเอาจานในอะไรตู้งูเลี้ยงงูน้าลงลงอ่อนเลี้ยอ่อนเลยเสียเสียพวกอะไรฉันเอาคนเลี้ยงลูกพูดเยอะเลยทำไมแม่พวกอะไรเข้ามาในพยานเล่ามาขังมั้งพวกอะไรเล่ามาขังในใจเลยเว้ยขนาดนี้เราตู้มางูเดินมาจ้าแล้วมั้งตู้มาสิงานในข้าจะยุติฉันเอาจานในอะไรเสียพูดกันเลยอาเดนเนี่ยผมพี่ตัวเลยเปล่าไอ้หนูที่มีเสียขาดอยู่แต่งะมันบาดเลยพี่รอจะพี่พี่เนี่ยแต่งะมันงอทางงอปลาลายเสียตัวอยู่นี่ละก็ปลาหนึ่งสกัดเลยเสียพูดกันเลยบริเนียดเลยฉันเนี่ยเนี่ยตัวน่ากูเล่นเล่นเจ้าว่าเลยเสียไอ้ที่เชื่อมาเป็นหูเบิกอันนี้ตาลายเสียที่รู้เนี่ยขาดส่งน้อยตัวมากเสียพูดกูสกัดทุกคนพี่ตัวเลยมันน่าเชื่อมันเนี่ยนายช่วงพี่บอกเลยไหมเด็กจะน้องเลี้ยเสียพ่อเองมาอะไรเนี่ยอะไรเด็กมันน่าเลี้ยยาวๆเสียพ่อตัวใหญ่นี่เนี่ยแต่พงษ์ชายเลยกันเนี่ยตัวเด็กสิจ้าลาเราก็มีอะไรอะไรแต่เนี่ยตัวตัวนี้ก็เสียงเดียวหมดเราไปไหมใช่ไหมมีรู้อุบยาเสียพ่อสงฆ์อันนี้มาเปลี่ยวตัวละก็งาช่วงน้อยไปเด็กทีนี้เนี่ยตัวตัวนี้ก็ตัวรู้พี่ก็จะน้องแต่ร้าเราเปลี่ยวของเนี่ยบ้างพี่รอจะน่ารู้กูเลยเอ็งบอกว่าเนี่ยจ้าเลยเสียไอ้ดีกันเลยก็ทราบไปแล้วตัวมาของจะน่าเป็นยังไงเราบุ๋มคู่เสียรู้เนี่ยด้วยรอจะน่าสู้ยังไงเปล่าเสียรู้กูเลยตัวแต่มาเสียบุ๋มเลยไอ้ดีก็เอาเมียตากะเอ้ทุ่งแสงเนี่ยอพยพไปเลยว่าล่ะแกเชิงเล่นเลยมีไอ้จ้าเราไม่แน่ใจมาตัวมาสิ่งที่ตายยังขยันมาไปดีรู้แน่น้องนี่มันได้ยาวดอกรู้ทรงท่าสูบพิการแค่ในยาวหนึ่งจ่าเลยอ้อมยาตาแหลมมีมีโลเสียชีวิตเลือดเดือดเลือดวิโรกกองเลี้ยงยาสีของยิ้มแม่น่าเต้าไรเด
ปีรบาดด้วยเสียงกูเบี้ยวหาลงมาทลายเลยอาเมียตาเลยพี่อาชิงกูชิโกอาทัศเสียจีริหัวใจในปีรเดวิดตะเคียนมาอุปไปเลยเป็นไปแต่สมารอจะข้าลงมวยใจเราแต่อันนั้นกูเหงื่อลากันเลยอาลงเลยเอริอมวยนั่งกูยาจ่าเลยเอริขากรองเลยอะเสียพวกมาลาจ่าวิเสียจะนอเทนอเลยป่าเลยเสียจ้านั่งกรองเลยป่าเลยเสียอาเนี่ยตาเลยเปลี่ยวมีเขาเนี่ยจะไรเด้แกเดวิดตะเคียนมาอยากลาพี่สุรจะนอนก็ว่าเย็นเนี่ยตาเชี่ยทำเปลี่ยวพี่สิเอริลูเปลี่ยวไรเด้อพาเปลี่ยวมาเลยจะมาตาเลวดีที่ข้าอภิลาขอละฉันก็พาวันชอบอย่างนี้เลยจะมาลูกท่านมาตาเชี่ยนอนวันนอลูรอตาแต่จีเปลี่ยวมาเลยอ่ะอาเนี่ยตากะเดวิดตะเคียนมาแต่หากอันยัดทว่าได้นักกูก็เข้าไปอ่อนไล่แค่บาบีแต่ยังทว่าจังเลยแต่สาวที่เจ๋งเกเรตีได้แต่มารู้เรียบเปล่าก็มีคู่สุดแต่ปานาดีปานาเกจุลงเกเรด้วยในป่ามีสาวเจ๋งยาวไหมแต่เราเพื่อนแม่เลี้ยงนักกูผู้มีอาวุธแท้ที่กองนี้ก็ป่วยยี่จีได้ละเอาเมียตาเปล่าไรดอกเดี๋ยวอีตุเขมาจะเช่นยังไงเราดอกปูดิมาเปลี่ยวหวานเนี่ยงาตาบุงงาปลายสายยาเห็นภาพที่เปลี่ยนสั่งลงเย่เลยนี่น้องเฉยน้องเนี่ยกูเลยงาตามาเว้ยแกทีเราทัวร์ตาจีนี่เลยเต้นตาบุงเจ้าตาท่าเลยสีเด็กก็ย่างเปลี่ยนเท่าเลยเปลี่ยนย่างเต้นตาบุงเต้นมาไหมถ้ามาไม่好เจ้ากูตัดเชียงย่างแต่น้องเปลี่ยนไปตัวเข็มอ่ะเจ้าก็คุ้มยิ่งตาสีทาวีแต่น่าขันเลยอ่ะถ้ามาไม่ย่างเลยเต้นเสียงแต่จะลูกบ้าลูกเอาเนี่ยตาก็เปลี่ยวไรดอกเดวิดตะเคียนมาก็ตื่นมาปลาลาเลยเจ้าหน้าของเนี่ยแก้ไขมาเลยอ่ะแต่เป็นแม่เจ้าหน้าของก็เสียดูบุญในตาตาอามีเล็กกบรอเดวิดน้ำมาป้องในใจเลยเอริจิมาเว่เดวิดใส่แจงกูแจงเพื่อนลาแกวิดอ่ะทว่าได้เลือดไหลทว่าลาแกว่าเลยทว่าได้เจ้าแต่ถ้าได้ตระเวนไปบ้านเราอย่างเจ้ามาแกเลยทว่าทว่านี่เนี่ยเดวิดก็เอาเมียตากูและเทกับปวารสันเนี่ยเลี้ยงใหญ่เลยถ้าเป็นแม่ปวาก็เอาเนี่ยตาสิมีเอาเข้ามาเว้ยเจ้าเนี่ยบอกกูจ้าตัวเลยตอนนี้น่าจะยิ่งทายใหญ่เลยมีเอาไหมเอรีน่าการามันเรนยูปีรอเอาเนี่ยตากูโชว์เลยเด้ถ้าเป็นแม่เอาเนี่ยตาก็อาจจะไม่เปียกปีรอแกดีวิไม่ทอดอะไรเสียเต็มไปงาก็ไม่สิการเนี่ยดีกลีวอภิทาวนี่เราไม่好不ตัวมีวารีก็เลยบอกว่าเสสะแต่งลูกจีนเนี่ยเปลี่ยนยังไม่好不ดีกลีลูกว่ามาตัดแต่งสิ่งนี้ในอังเปลี่ยนนี่นะมิสิกูเลยตัวตัดแต่งกูเนี่ยตัวนี้เปลี่ยนละมั้งงากรีบไปเลยเดี๋ยวเมื่อวันงากรีบไปตัวเมื่อวันเลยงากรีบไปยังไงเอริกาเดี๋ยวก็ฉันพาลูกดีลักษณะอะไรงาพาลูกมันได้ยังอะไรไม่พาลูกมันได้เลยสุดหรอไม่เจ็บดีเราเลยเจ็บยิ่งแค่เลยไม่เห็นทว่าสิ่งที่ก้าอามาพงน่ารักเดวีคู่ก้าสาวีดงงานส่งเพียงไหมเด็กเล็กแต่คนนั้นสังงานในพิยานในเต็มยังคนหนามีก็เลยมีวันนี้ก็เลยดูบ่ดูเลยเด็กเล็กสังเจียมแม่พิยามาไม่สังนี่ปีโรเด็กเล็กแต่คนนั้นสังงานในพิยานเนี่ยไม่ทำเราปานสังยาบีเดวีดีจ้าเลยมาเราไปดูมาเด็กเล็กก็ไม่น่าเชื่อสิยามะแกเดวิดงาเปียวเราก็จะพอดูได้ส่วนเนาะทิศสายอยู่ต่อไปแล้วคนนั้นก็เปลี่ยนนอนแล้วเขาเปลี่ยนเปียวเรามาเดวิดทิศสายต่อไปตัวตาเลยป้าเป็นเหมือนน้ำมีเปลี่ยวตัวแกเลยเอรามาอาเมียตาเลยกางเล่มีบ้านอยู่กับเส้นบูชาบุญเนี่ยเดวิดด้วยยิ้มวิ่งลุกเดินออกไปบนมาใจแม่เลี้ยงอยู่กับนักเสด็จข้าแค่ไรบ้าเราเลยกูเพื่ออะไรจะมาฮะฮะกูฮะบูยามีที่นี่ก็ตัวเราชงในวิจัดอ๋อปัศน์ละกงมีงาอุปัศน์เนี่ยทัดจีจะมาฮะเฮ้ก็มีชีท่าละตัวเราหน้าบีเนาะมันหน้าว่าบุกว่าเช่นเช่นไหมก็เอาบุปัศน์นี่ก็สนิมหมดเลยได้ตัวป้าป้าจีกงในวิฮะเอาบุงาทัดมีชีรอบุเนาะมีกงอีเบียเนาะไอ้ว่ากว่างาเลยมีอยู่รอบบุทีนี้มากว่าเพื่อนเลยช่วงไหนถ้าต้องเลยเว้ย
อาวุธยาที่ทับที่ทับอยู่ในไอ้เมียนาขึ้นไรเดียวช้าเท่เลยยาวโยหลี่ยงอ่ะไม่เพียงลานี่เลยเนื้อวิญญาณเฉยแม่มาคือไอ้เมียยาวมาพี่ไหมช้าเท่ก็ทำเหมือนกันเลยเนื้อแม่จีมาพี่เนี่ยอาวุธยาข้าตาโตเฉยช้าเท่ก็เอาไว้มาหรอกบ่สูบหรอกเจ้าก็กูลามันตลอดพี่ลูกไล่จีไล่ดอกว่าดูอยู่จีอาวุธยาบีบีเปรย์เลยกูจีกันต้องมาจีไล่เปลี่ยนเลยพาลูเลยสุรอเป็ดูกามาตุกูสานี่ตีเลยสูบีบอกทำไมแม่เตี้ยมาไม่ได้บุอาบุจะเตี้ยมวยนี่ท่าอะไรมันน่าก้าวว่าตาได้ทั่วชีทำไมเอากับเจ้าว่าตาบางกูเป็นมองกันเลยจีเนี่ยล้านเสียเลยรู้เปล่าแต่แกมีอะไรไม่รับไปคุณเลยว่าอยู่จีเนี่ยงาบุเจ้าอาบุทำไมกูไม่จีบเนี่ยอยากเลิกกูปีว่าเลยอ่ะเอ็งอยากรอตู้มีกูยืดขวายตั้งเลยบ้าเลยตู้มีก้ารอเจ้าสูสีสูรคับไปยามาบอกอาเมลีจะนี่คงอยากอยู่กูบ้าชักตัวมูชกมาเปลี่ยนละตัวเราเก้าหนุ่มปีเลยตามูยาเราหวังยิ่งสลายดาวสูเลยมูดามีกี่ยันตาช่วยมิงลาด้วยกูน่าท้อเนี่ยอาบุยิ่งช่วยเอ็งน่ากาสิโอสิลากันเลยเดเอริเชมาเวอาบุยิ่งสูเลยขอใจจ้าตาเจ้างานน่ามายิ่งช่วยนี่เลยลูกเปลี่ยนเลยเดตาเจ้าก็อาบุช่วยตามไปงาดอลิเมียตีเลยมาละเอ้ตีเลยเลยมือตัวชี้เลยดอลิเบียมหูละพับเชื่อเลยดอลิเมียคุดดอลนี่มาเข้าพี่นี่ลูกจุ้ยอยู่ท่าเรือดูดีวันตานี่จ้าละเลยช่วยกับเมียเราบุลูกมีแต่ท่าเป็นแม่คุดดอลิเมียกับเปลี่ยนทุ่งทางละเลยจะมาอีเปลี่ยนกางละเลยฮะเอ้ละพับเชื่อเลยจะมาละกางหน้าบ่นี่จะมาเอร่าพาลงงาสิถูกดูการลาบย้อนในอะไรเลยดีรู้เลยฮะฮิกาไม่โดนเรื่องยาตัวมากูปูมันลงงาหุ่นลาคอรามันละฮู้ดีเอร่ายิ่งชูบีไล่เขยไปมากกว่าสาเกเรก้าเอรีลูกย่อบาลาสาแต่ไหนปีเดือนไหนจะเกิดจิตใจนี่ไรด่างาเราเอ๊ะไปรอไหมเอ๊ะใช่มาตัวสาวเนี่ยยิ่งชูบีลาเขยไม่สูบีรอชีกูกำลังกันไอ้ชูเวสากาวเลยบีรอยิ้มยาวเลยเอ็มทว่าลาเขยไล่เดย์เอาบุยิ้มยาวกันนิมก้าวมุ่งหาพี่เลยตัวละลาลาลุงเอลูเบกว่ายิ้งอ่ะเอ๋ยอะไรเล่นนี่เลยตัวก็เพื่อนเสียเนี่ยมีตัวอะไรไม่ตีบุทุลุท่านเอาหัวพี่ลูกตาจ๋อไม่เคยสามีพี่กว่าตัวพี่จะมาพี่เนี่ยโคไม่เอี่ยมอยู่ในเชียงท่าแล้วนะเอ๋ยเชียงท่าเลยยิ้มยาวอ่ะเป็นสกับพี่ตุลุลุเนี่ยมีงาเวียนฟอกว่าง่าก็อีพี่กูเล่าให้เชียร์เนี่ยเชียร์ไหมอีพี่ยิ้มยาสิล่ะโอ้ตาจอเนี่ยเอาหมู่บ้าล่ะสิเลยยิ้มยาสิเอ็งนี่เลยล่ะจ้ะเอาหมู่เนี่ยตาจอเอ็งมาเล่าได้ยอยิ้มยากันง่ากูเนี่ยทัดหายไปเลยยิ้มยาหนีก้าวเหรอล่ะเอ้ก้าวเลยเอาหมู่เนี่ยตาจอยิ้มหน้าเย็นมาเสียเสียลีแต่จะเตรียมเนื้อเตรียมจีไรเดอิฟยูยิ้มหน้าพามาไม่ทราบล่ะจะมาอีกแล้วก็เนี่ยเปล่าล่ะลูกอาเป็นลีนี่ทำไปทราบอะไรตาเจ้าเย่คุณอาการวันเล็บเนี่ยทำไม่ทราบล่ะฮะคุณจะรอทำไม่ทราบล่ะเลยท่านเนี่ยอังบุนี่ง้อยิ้มลูกเพื่อนมาเราตรงไหมล่ะฮะอิฟยูก็เลยไม่พูดบ่าวค่ะอีว่าขนาดเหนียวเนาะงานละพัดตาตกไปไหมอีผิวว่าอดีลบโยบีเองน่าเพียวเหรอตาเจ้าว่ากูไม่เหมาสูบีแล้วเหรอวะเลยตาเจ้าแย่จังหวะตีเดออังบุก็จะเช็ดจงลายมีเลยอังบุชิมยาขอเลยแต่นี่งานละต้องมีอุจิเวแต่นานี่ยาละชิมยามาหอบเอากูเกรงงาโกลันได้ไปซะมาเชื่อเราดีจอดได้หนิลูกอาวุเลยยิ้มยาเชิดร้องนี่ก็ในปุ่นละเดินไอเดสุยเมย์เชิดร้องนี่ก็อีสันนี่นะเบย์ยิ้มยาเชิดเราด้วยอีนี่เลยสังชงท่าเลยยาวาเลยในตาในปีจะมาอาวุในปีเนี่ยยิ้มยาก็จีได้ดอกยังร้องเลยเสียงมีเสียงอยู่นี่ละลูกจิ๋วในปีอะไรสุรากุดูยาวาเลยอาวุเอริลูกด้วยบีรอเชิดร้องนี่ก็ส่งในปีนี่ไรเดขนาดนี้รอ
ตาจอละพัดตัวไปกับยูวิทว่าล่ะรอเอามุ่งในด่านอะไรเดน่าไรเดส่วนเองไหมเนื้อลองไม่บีสิจูนี่เนี่ยเอี้ยมยากะให้กับในไปเลยในด่าบ้ามาเราไม่ชีเดวุสุบีมามาเลยอ่ะแต่ในอีพีว่าเอามุ่งกูจะวันในไปตาจอกะอีพีนี่เลยเนี่ยน่าเรียกพี่ว่าพี่วันเนี่ยเอี้ยมยากะกูยูไซด่ารอกูยูไซด่าบ่นี่จะมาเลยกูยูไซองโลตาจอกเปล่าไอ้นี่เนี่ยยิ้มยากะยกเดียท่าไปหรอกงาตัวมางากรูปยูสุราเนื้ออบูละอันยงยกดีเย่ทอดตัวงาเองงาทอดตัวสูบีอันเต็มมังทองบาลเลยอ๋อตาโจเนี่ยอามุ่นเลยก็โกลิเอ็มบอกว่าเสมีหรอกมันแล้วมาแกงงาอยู่อะไรส่วนล่างเดนี่มาทายนี่ไรเดตาโจยิ้มยากะบาจีเลยกว่าแต่ยูจีเบยิ้งงาตัวตุ้งสกับเปล่าดีล่างมีเย่มาบุคุ้มมาลีแต่งงามานี่ละตาเนี่ยเอามือกะตาโจงาเขาเนี่ยมูหลาดูเปียโนเมกว่าอาเนี่ยลูกลำตัวมูนี่เลยไอ้หน้าตาโจเนี่ยเอามือเอ็งเนี่ยลากไปเลยมันน่าจะรอเนี่ยนี่มาเอามือนู้นละเลยเนี่ยหน้าเตะที่มีเจ้าสาวไปเอ็งบอกว่าเส้นอ่ะเอามือยากันเนี่ยโน้ตจะดีตัวโคดีละฮาบยามีงาเลยโคดีอะไรมันโคบ่าวท่านเนี่ยแบบเชื่อเลยยังอ่ะทศนุจะไปเปล่ารู้เด็กไอ้ที่เราเปล่าเนี่ยเราต้องเลี้ยงเราชีวิตเด็กไอ้หลานนี่โน้มยาโคซาตาลาลูไม่ยาตุ้มยาจะโคซาเสียละทำไมแม่เบจจะคุเรมันตีไปแม่สร้างพยาไหมน้าสูจะโน้รู้บอกมีจีมามาหอบบุญยาที่รู้เนี่ยเอาหมู่เลยยาเลยก็กาลาตาดีกว่าไม่รู้ไม่ยูหมู่รู้ไว้พี่จ้าเลยไอ้หลานเนี่ยย่าไปดรอสันต้องจะเฉินนั่นมาแล้วมาแกมาเก็บมือสั่งหนีจ้าวาลีโอทีโร่เน่เชิงงานย่าต้องการจะยาวลาเลยเอรีเชิงมาเบ้ชีตันเต้เต้กูจ้าเลยอะไรชีตันงาดรอสันต้องเอ็งเอาประกาศในลานี้แหละแต่มองในงานในลู่เดียวทว่าลาเลยเก็บมือสั่งหนีในลู่นี้ก็ดูดีกูตีชาไก่นาเลยตะคุยยามโนจีในงานนี้มองในงานในทว่าลาเลยตัวมีลายอะไรอารมณ์อ้าวคงจ้าเลยเฮ้ยยิ้มยาบาล่ะให้กล่องนี่มาลงแนวบาลงมือจีนี่ยิ้มยากะจะฉันเองอะจะเด็กกว่าผมเลยเป็นงานในพายุวิโรอมองได้เปลี่ยนวันตัวเลยตาจ่อถ้ายิ้มยาไม่หูดอกกว่ายิ้มยากูเลยพ่อวันนี้รับใช่ไหมบลูลงจามเลยที่กิจสาวบลูลงจามเลยเดี๋ยวจะบอกเนี่ยอ้าลงป่วยยังกล่องเลยมันน่าเลี้ยงอยู่ยิ้มยาพ่อวันนี้เลยสุดแต่ที่งาตัวยองลงกบเปลี่ยนตัวเลยอีพิวการ์โรยิ้มยาพ่อวันนั้นเราเล่นมุกขำมั้งทำไมแม่แล้วขนาดเราได้กิจสาวปล่อยละกันเลยไอ้รักการ์โรเอามือแต่จริงๆมาขี้ตัวในยองนี่เลยตุลูกาไปยองกากูเลยเด็กยามาวันนั้นเรายิ้มยากิจสาวกูเปลี่ยนเลยตุลูจีบไม่ได้ไอ้รักงาไม่งอลาขอรับตัวจีอ่ะอามุเนี่ยตาจอดจีเอ็งงอยาวดอกฮะอามุลาเลยกว่าถ้าก็ขี้ตัวรีถ้าก็อามุเนี่ยตาจูว่าเสียลีรู้ถ้าก็เสียเอาเนี่ยตาเลยที่พวกเราตาขายเนี่ยแกมีหนุ่มยังไงนารีกูเปลี่ยนไลค์สูรอามุเนี่ยตาจูเลยอาจารย์สูเปลี่ยนไลค์เดอไอรีเราที่ยาวนี่เราไม่ตีจ้าวบ่เลยถ้าสู้ที่พวกเราตัวจ้าในวิเม่ถ้าก็ตัวสู้พวกเราคอเลยลูเรียกตัวเสาเดลูเรียกตัวเสาลูกวายแต่ชาตัวเรียกเสาเดดีลูเนี่ยตาจี้อาอังสูบิโรยิ้มยาเอ็งก็ทลายไปเลยเอ็งเลี้ยวยอเสียเอาเมียตากะลูน่าก็เอ็งอาการเหนื่อยจีไรเดจีไรเดสูยิ้มเฮ้ฮะตัวเราเอากองจีนี่บีเบ้เอสวยดีน่าทันเลยบีจีดันรถไทยน่ะตัวยองลองดูข่ายอย่างไหนเนี่ยเมียจะพูดถึงมาเพียงไหมตาข่ายมิงาดีว่าลุงเอริโกะกูยี่ต้าวมิโนะข้าวตะลงใหญ่ท่าข้าวใหญ่ปีหยาเนี่ยพุทโธดาบีเมดีโนเน่ตาข่ายเลยยากันลุงเอริเนี่ยข้าวใหญ่พุทธะตัวรอเสียลีก็เอ็งบอดแต่ตัวเลยเอ็งบอดยาวแต่ส่วนเองเมไอ้ใหญ่เลยเลี้ยนี่เนี่ยยิ้มยากะเดี๋ยวส่งเขาดูท่าทางเนี่ยปีโรยังลงจีบเรนี่เองเนี่ยปีโรภาษาจีกูเลยฮาท่าเนี่ยเสียลีก็รอเอ็งซีซีเมขนาดนี้เนา
ม่เป็นดูเลยถ้าก็ยิ้มยาวกว่าถ้าก็ดูมาเลยยิ้มยาอันนี้เปล่าอันนั้นก็จะยิ้มยาแต่ถ้าไม่เสียลิขาเปลี่ยนไม่ได้หันสังทัดไม่เอากว่าจะสิงาเอาไม่ได้ไม่สูบไม่เปลี่ยนเลยสูบไม่คุณงายิ้มยาเลยแต่งานเลยชาชาแต่ยิ้มเพื่อจะว่าเราเลยมามาเดียวไม่เป็นดูเลยพาลูกไปนี่ยาอะไรงาล่ะงาก็สามลูกไปนี่อะไรงาก็ลงก็สามไหมงาสามไหมตัวยาลงก็สามไหมเฮ้สาจีเนี่ยสุไรสายามที่นี่น่าล่ะไม่เป็นดูเลยหรอไม่นี่น่ะมันเชื่อบ่เลยเข้าไม่เลยเสียตะเคียนพ่อว่าอุทัยทาวิตายได้บ้าเลยจนเอาเมียตาดีคนนี้ตาดีไปแต่กูแกตื่นรู้สึกตาชีบาเลยแต่พ่อตัวกูที่ใครจะรู้จริงไม่ใช่ปะตัวเวมีดีลูกาโรคนนี้ตาดีมีหนุ่ยกูอันนี้พี่นายน่าจะสมมาคุณพี่พ่อรู้ใจในไรเดน่าพี่โรทีมโยกูสั่งเจเจมโยสั่งพ่อกูเป็นพี่บาเลยพ่อเย่จะเป็นนักอุปเชติฉันข้าหนีน้องกูมาเป็นพี่บาเลยทีงั้นไม่ตาโกน้าเปลี่ยนพันชกทาวีบาลูกพี่ไรเดสวยไหมยิ้มยาเย็นแล้วก็น่ากูอยากตัวเลยงาไม่แม่ไม่ไปดูเลยป้าจะทุกข์เข้าไปยาละเลยคู่เชยไม่ทำแม่สวยงาไม่หมดที่ข้ามเราบุเองาไหนแม่งาเทียงกว่าชอบที่กัดเทียงไม่มาเนี่ยงาเทียงสุรางาไปงาก็พาลูกทัวร์มาเลยทีมาซาจินาซาลุยาเลยมาทัวร์บูเฮมาทัวร์บูคุยเสียไม่ใช่เลยคุยเสียกันยังงาหูยายาซาซาอเมียตาเปลี่ยนไรเดปีโร่ก้าวมีเลยตะขันยีดูขวบียีดูขวบเลยยายโอที่ยีดูเสถียรเงี้ยไม่เจ้าซาป้าเมียสาวปูเราขันซาสิยามะไปเล่าไปปูไปมาสิน้องเปลี่ยนจูมาเพียวสิยาปูเราไม่ดังงูไม่ทรมจีขันซายาสิลูกไม่เปลี่ยนไปหรอกยีเดินเลี้ยงลิ้นที่ปีต่อลายอยู่เนี่ยเงี้ยไปดูลูกอ่อนทั้งทั้งลาบารอเลยอ่าปูเร่ปูเร่อ่าตีว่าเราไม่เยอะป่าเราวันนี้นายมึงปูเร่ท้าสู้ทรัมป์ละงาตั้งไหมไม่หมดตั้งไหมงาเล่นเนี่ยไม่หมดตั้งไหมมาทรัตีวู้สุดเลยตัวพ่อพ่อสู้ไปหรอยี่สิบลี่เนี่ยแล่นตาลายเปลี่ยนเลยยี่มีอะไรผิดเลยทีมเป็นสาวตีเยจีเอาแต่หนุ่ยก้าจังไม่พูดก้าเอาทรัลาบาร์เราเลยเอรีน้ำมาเราปูเร่ที่เกิดทรัมป์วันนี้นายมึงทรัลาเราไม่สู้ไปเดี๋ยวเราว่าเราเลยท่านเนี่ยเสียเอาเมียตากะเอ๋มินทร์ไม่สู้ยิ่งกังกังมุมมุทร์ที่มาเราไม่ทร์เนี่ยมินทร์ท่านเนี่ยหลังกังเจงเงี้ยมาสู้เราที่มาตาเอจิกะเข้าในวิมารทร์เราเปล่าเนี่ยเราหนีจีเนี่ยใส่จีบีเอ้ยเอากูเส้นน้ำว่าเราเลยเอ็งเสียเลยยาวยาวเข้าในวิมารเราได้ใช่ไหมเราเสียเอาเมียตากะเมื่อสาวเนี่ยพูดกูที่กังกังสู้มาไปปะเนี่ยมาไปชกท้าวะแพ้มาไม่รู้ไปวันเนี่ยจนเอาชกอินปุ๊บไปไล่ปามะท้าสู้ดีกางาลูรีก็ทุกข์เข้ามาไปไหนโนบาบุลูพยอบีอาข้างเนี่ยมาไอไล่แต่ส่วนเองไหมยิ้มยาเยอะหลังอ่ะจะพี่ยี่ยี่จ้าละกะแต่ยูรีทางจ้าละบาร์เราเลยอาป้องนั่นนี่ก็ไม่ได้ยากทาร่าหรอกอาข้างหัวมีอันไปบีไอรีนี่เพื่อจะจูไล่อะไรแต่จีก้าเราคิดว่าเสียเลยก็จืดจืดกันส่วนเองเนี่ยตาจอเนี่ยเอาหูเขาช้าที่ที่กูไล่บุบไปจากบ้านเลยนักจงยิงเราเลยโอ้โนเสียลีโร่ย้อนยิงกูทั่วตัวเลยเสียเนี่ยกูจีเอาหูเนี่ยตาจงย้อนได้เวลาแค่ไรเดียวนักที่นี่มาเราจีมีอาดูบ้ามาเอาหูเดียวเพ่นายบีนายนี่มาเลยเอริเชมาเป้ดอสันต้องเจ็ดเชนเลยก็จะดูเจ้าหน้าที่จะท่อได้แต่งอกงเจ้าเลยมาเราเลยเฮ้เฮ้เฮ้บาปเจ็บเจ็บมีเลยจะเช่นเดียวกับบาปเจ็บเจ็บมีเลยฮิโร่เนี่ยท่าจีไรดอกจะแต่ของตีนี่เราก็ดูเลยอะไรเลวิ่งมาหรออาเป่าหน้าเป่ายาก็เทน่าอาวุ่นเนี่ยตาจดเตี้ยมเนี่ยนัดเตี้ยวจีไรเลยเอริเชมาเว่ยมวยจีกว่ามวยห้าจีจะเช่นเดียวนะยาใหญ่สุดอาจารย์จ้าเรามาไม่เอาตาเต็มยิ่งชาไหนมาหรอเลยปริตมยาเสร็จแล้วลีก็รอดีแล้วป่าวเนาะน้าเสียอาภิเกลูจิตุทุติชีวาเลยเช่
สายเสียสิ่งน่ายามยากเลยเจ้าจุดเดิมอะไรเช่นคุณรู้เปล่าล่ะกันเนี่ยกามิอาสันนันเองก็อัดเต็มในน่าท้องจีนได้ส่วนเนาะจะมารู้เช่นนั้นเองก็สักครั้งลูกเป็นคนต้องส่งเช่นมาเลยเช่นจะมาก็รอที่สันนันเองก็จะสับปีกเลยตะกุ้มีบ้าอารมณ์เมย์จะมาเปลี่ยนเช่นจะมาเสียเช่น